দেখতা পাররা আপনারা সরাসরি ওখান থাকি আরেকটা লাইভর মাধ্যমে দেখতা পারবা, জুবের ভাই লাইভ দেখাইরা। তো এখন আমরা মাতমু যিনি এই খেলারে আয়োজন করছইন অনেক কষ্ট করি, আমেরিকান প্রবাসী সরওয়ার স্যার। আর আমরার আরেকটা লাইভ চলের সিলেট 2 লন্ডন থাকি, আপনারা চাইলে মাঠর বিভিন্ন অংশ দেখতা পারবা। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। সিলেট টু লন্ডন পেজের মাধ্যমে যারা এই খেলা উপভোগ করছেন, সবাইকে আমরা স্বাগত জানাচ্ছি, ধন্যবাদ জানাচ্ছি। আসলে এই টুর্নামেন্ট আয়োজনের মূল উদ্দেশ্যই হচ্ছে আমাদের বালাগঞ্জ উসমানীনগরের যুব সমাজকে উৎসাহ দেওয়া, যুব সমাজকে খেলাধুলায় আগ্রহী করা। আমরা অনেকেই যুব সমাজ সম্পর্কে নেগেটিভ কথাবার্তা বলি, তারা হয়তো আড্ডা মারে, খোলা জায়গায় সময় কাটায়, কিন্তু কেন তারা ওইগুলা করে, ওইগুলা নিয়ে আমরা চিন্তা ভাবনা করি না। আমরা যারা নেগেটিভ কথা বলি, আমাদের উচিত হবে তাদের জন্য লাইব্রেরি নির্মাণ করে দেওয়া, তাদের জন্য ক্লাব নির্মাণ করে দেওয়া, যেখানে তারা পড়াশোনা করতে পারে, জ্ঞান আহরণ করতে পারে, খেলাধুলা করতে পারে। আর এই টুর্নামেন্টের মাধ্যমে আমি সবচেয়ে বড় যে জিনিসটা দেখেছি যে আমাদের বালাগঞ্জ উসমানীনগরের সর্বস্তরের মানুষ সহ সর্বদলীয় রাজনৈতিক নেতৃবৃন্দ একসাথে মিলিত হয়েছেন। তো আমরা বলতে পারি যে খেলাধুলা একটা সমীকরণ, খেলাধুলা হচ্ছে মিলনের একটা সমীকরণ। যে কোনো বিভেদ আপনার মধ্যে থাকতে পারে, কিন্তু খেলাধুলার মাধ্যমে আমরা সবাই একত্রিত হওয়ার একটা প্রচেষ্টা। তো আমি আপনাদেরকে সবাইকে, যারা এখানে প্রতিদিন এখানে খেলায় এসে দেখছেন অথবা যারা আপনাদের এই লাইভ টেলিকাস্ট দেখছেন, সবাইকে ধন্যবাদ জানাচ্ছি আমাদেরকে সাথে থাকার জন্য, আমাদেরকে উৎসাহ দেওয়ার জন্য। এবং আমি আমাদের প্রবাসী যারা আছেন তাদেরকে আহ্বান জানাবো, আপনারাও যার যার সাধ্যমতো আমাদের দেশের এই যুব সমাজকে মানসিক উন্নয়নে, মানবিক উন্নয়নে এগিয়ে আসবেন। ধন্যবাদ। আজকে আমরা গোলাবাজার ইউনিয়নের সুনামধন্য চেয়ারম্যান, আমার প্রিয় একজন মানুষ আতাউর রহমান মানিক ভাইরে কইমু। আতাউর রহমান মানিক ভাইর টিম আসলে হারি গেছে, তো আপনে কিচ্ছু কইবা নি আজকুর খেলা সম্বন্ধে? ধন্যবাদ প্রবাসী সকল ভাইদের কাছে। আজকের এই সিলেট লন্ডন যে প্রোগ্রামে তারা আজকে তারা আয়োজন করেছেন, তার প্রত্যেককে আমি ধন্যবাদ জানাই। এবং বিশেষ করে আজকে আমি ধন্যবাদ জানাই সারোয়ার সাহেবকে, যে উনি যে আমেরিকা থেকে এত বড় একটা আয়োজন করেছেন। এবং আমি সহ আমার যারা এই কমিটিতে আছেন প্রত্যেককে আমি ধন্যবাদ জানাই যে আমরা এই পর্যায়ে পৌঁছেছি। আজকে আমরা প্রথম সেমিফাইনাল খেলা হচ্ছে। এবং বিশেষ করে যারা আজকে আমরার অতিথিবৃন্দ আছেন এই স্টেজে বসা এবং যারা দর্শকবৃন্দ এসেছেন, এত শান্তি শৃঙ্খলা মতো এত সুন্দর খেলা দেখছেন, তাদেরকে আমি আমার গোয়ালাবাজার ইউনিয়নবাসীর পক্ষ থেকে তাদেরকে ধন্যবাদ জানাই। এবং খেলাধুলা মানুষের মনের খোরাক, মানুষের মনকে আনন্দ দেয় এবং যুব সমাজকে অনেক এগিয়ে যায়। সারোয়ার সাহেব অনেক সুন্দর সুন্দর কথা বলেছেন, অনেক গুরুত্বপূর্ণ কথা বলেছেন, তিনিকে আমি ধন্যবাদ জানাই যে খেলাধুলা হলে মানুষের মন অনেক কিছু ভালো থাকে এবং যুব সমাজকে অনেক কিছু দেয় খেলা। তাই আমি চাই যে আমি প্রবাসীকে আহ্বান জানাচ্ছি, আমাদের সিলেট অঞ্চলের অনেক প্রবাসী আছেন, তারা যেন এইভাবে এগিয়ে আসেন। এই বলেই আমি আমার বক্তব্য শেষ করছি, সবাইকে ধন্যবাদ দিয়ে। আসসালামু আলাইকুম। আমরা এখন মাতমু সাবেক চেয়ারম্যান কৌশর আহমদর লগে। তো চেয়ারম্যান সাব, আপনে কিচ্ছু কইবা নি খেলা সম্বন্ধে? সামান্য সিলেটি ভাষা কই দেউক্কা। বিসমিল্লাহির রহমানির রহিম। সম্মানিত উপস্থিতি, আমরা আজকের এই যে অনুষ্ঠানটা সিলেট লন্ডন, মানে সিলেট to London page থেকে যে দেওয়ার, এরার উদ্দেশ্যে, যারা দেখরা আপনারা সবার উদ্দেশ্যে কথাটা কইতাম চাইরাম। আমরা আমেরিকা প্রবাসী সরোয়ার চৌধুরী যে উদ্যোগ আয়োজন, উদ্যোগে যে খেলা আমরা করছি, এই খেলাতে আমরা বর্তমান চেয়ারম্যান, আমি, আমরা এলাকার বিশিষ্ট মুরব্বী আব্দুল মতিন চৌধুরী, সৈয়দ আনোয়ার আলী, আব্দুর রব গেদামিয়া সহ অনেক মুরব্বিয়ান আমরা সবে পরিশ্রম করছি একটা কারণেই যে এলাকার যুব সমাজর সুন্দর চরিত্র হোক, সুন্দর সামাজিক ব্যবস্থা হোক, এই আশা নিয়া আপনারা সবাই আমার দোয়া করবা এবং ভবিষ্যতে আমরা আরো খেলা দিয়া আরো সুন্দরভাবে এলাকাটারে আরো সুন্দর করি গড়িয়া তুলতাম পারি এবং সুন্দরভাবে উপস্থাপন করতাম পারি, এটাই আমরা আশা এবং ভরসা। সবাইরে ধন্যবাদ। তো আমরা এখন গোলজুর ইউনিয়নর চেয়ারম্যানর লগে মাতমু, তাইন আছইন আমরার কান্দাত। তো আমরা জানি আজকে আপনার টিমর খেলা, তো আপনে কিচ্ছু কইবা নি আপনার টিমর উপলক্ষে? ধন্যবাদ। ফুটবল, আমি আগেও বলেছি যে মানুষের মন এবং শরীরকে আলোড়িত করে, আন্দোলিত করে। আজকে যুব সমাজের যে অবক্ষয়, সে অবক্ষয় রুখতে আমি মনে করি বিনোদনের অন্যতম মাধ্যম ফুটবল, এবং সেই ফুটবল আয়োজনের জন্য সারোয়ার সাহেবকে ধন্যবাদ জানাই, কৃতজ্ঞতা জানাই। আমি বোয়ালজুড় ইউনিয়নের চেয়ারম্যান হিসাবে, যেহেতু ইউনিয়ন ভিত্তিক দল, এই হিসাবে আমার দায়িত্ব হিসাবে আমি একটি দল গঠন করেছি। আমার বিশ্বাস, আমাদের দল সর্বোচ্চ শক্তি দিয়ে জয়ের জন্য লড়বে এবং দর্শকদের মনোরঞ্জনে সক্ষম হবে। পাশাপাশি উভয় দলের প্রতি আমাদের অনুরোধ, যাহাতে তারা সুন্দর ক্রীড়াশৈলী প্রদর্শন করেন, শরীরের শক্তি নয়, ক্রীড়াশৈলী প্রদর্শনের মাধ্যমে দর্শকের মনোরঞ্জন করেন। ধন্যবাদ। আমি সুরার চৌধুরীর ভাতিজা সৈয়দ আলী আহমদ, কমিটির একজন গুরুত্বপূর্ণ মানুষ। সো আমি সবরে কইতাম চাইরাম যে, যে বা যারা খেলা দেখরা, আশা করি আপনারা সবাই লাইভও থাকবা এবং খেলাটা উপভোগ করবা। আজকে দেওয়ানবাজার ইউনিয়ন বনাম আপনার গোয়ালজুড়ি ইউনিয়ন, সবাই আমরার লগে থাকবা এবং সহযোগিতা করবা। আমরা চাই প্রতি বছরই খেলাটা দিতাম। সো আমরা সবার কাছে আশা করি সহযোগিতা চাই, যেন আমরারে প্রতি বছর আমরারে সাপোর্ট দিয়া যাইতা। আর আশা করি আমরা ইনো সরোয়ার চাচা আছইন উপস্থিত এবং আমরার গোয়ালাবাজার ইউনিয়ন, 5 নং ইউনিয়নের চেয়ারম্যান, বর্তমান চেয়ারম্যানও আছইন এবং আমরার ইনো আরো অনেক ব্যক্তিবর্গ আছইন, তারারে অনেক ধন্যবাদ জানাই। এবং যারা এই সিলেট টু লন্ডন পেজের অ্যাডমিন ভাইয়া আছইন, তারারে অবশ্যই ধন্যবাদ জানাই। তারা অত কষ্ট করি আমরারে লাইভ খেলা দেখাইরা, তারারে অবশ্যই ধন্যবাদ জানাই। আমি খুব জোর করছি জুবেল ভাই এবং আরো যারা আছইন, তারারে ধন্যবাদ জানাই। আসসালামু আলাইকুম। Thank you viewers, আপনারা লগে থাকউক্কা। দেখতা পারছইন একজন ভাই এই এলাকার, তারা অনেক পরিশ্রম করিয়া তারা যাই হোক খেলাধুলার মাধ্যমে জয় করা। তো আমি একটু মাতানির চেষ্টা করমু। যাই হোক, ওখানো দেখি একজন বড় ভাই, এখন তো সরাসরি সিলেট টু লন্ডনের লাইভও আপনারা দেখরা সরাসরি। Thank you, thank you, আপনারা, thank you, thank you. বিসমিল্লাহির রহমানির রহিম। আমি সারওয়ার জাহান ভাইরে ধন্যবাদ জানাই আজকের খেলা দেখানোর জন্য। আমরা খুব আনন্দ পাইরাম এবং আমি ছোটকালেও ফুটবল খেলা ভালা পাইতাম। আজকে দেশো আইছি এক সপ্তাহ, প্রতিদিন এখানে আসি, খুব ভালো লাগে। আর সকলেরও ভালো লাগার কথা। আমরার আরোকটা লাইভ চলের, আমরার এডমিন জুবের ভাই, তাইন খেলার লাইভ দেখাইরা, আর আমি আছি শেকুল ভাইরে লইয়া দর্শকর লগে লাইভ দেখানির লাগি, আপনারারে উৎসাহিত করার লাগি। দেখতা পাররা এক ভাই দর্শক, তান গেছ থাকি থুড়া মাতলাম। বিসমিল্লাহির রহমানির রহিম। আমার নাম মোহাম্মদ দিলওয়ার হোসেন, করঞ্চি আমার বাড়ি। আমরা প্রায় 4 বছর পর সারওয়ার চৌধুরীর উদ্যোগে এই টুর্নামেন্ট পাইছি, আমরা অত্যন্ত খুশি। তো আমরা অখন কি দেখতাম পাররাম, আমরা একজন মুরব্বী, কমিটির সদস্য বা সরাসরি লাইভ দেখরা আপনার খেলা সম্বন্ধে। তো আপনে কিতা লাগি, আপনারা এই খেলার আয়োজনটা কিতা লাগি করা হইছে? আমরা এই আয়োজনটা করেছি আমাদের এলাকার ছোট বাচ্চাদেরকে বিনোদন দেওয়ার জন্য এবং আমরা এলাকার সুন্দরভাবে ধরিয়া রাখার জন্য, মাদক থাকি বাঁচাইয়া রাখার লাগিয়া। আর আমরা সরোয়ার চৌধুরীরে ধন্যবাদ দিরাম যে তাইন আমাদেরকে এই ধরনের আয়োজন করিয়া দেওয়ার লাগিয়া, তাইনরে আমরা ধন্যবাদ দিরাম। আমরা ফুটবল খেলাইছি, আমি একজন ফুটবল প্লেয়ার, আমার খুব ভালা লাগে ফুটবল খেলা। অ্যান্ড আমি দেখিয়ার অনলাইনে অলরেডি আছইন আমার গ্রামর একজন রনি, সাইফুল হোসেন রনি, তাইনও, আমরা একলগে এক টিমও খেলাইতাম। তো আমি একটু চাচারে কইমু মাততাম। চাচা, খেলা দেখিয়া আপনার ভালা লাগে নি? জি, ভালা লাগে, খুব ভালা খেলা। দেশর বাইরে তো আপনার কেউ আছইন না, আত্মীয় স্বজন? আছইন, আছইন। এখন যদি আপনার সরাসরি দেখরা সবে, আপনে তারার উদ্দেশ্যে কিছু কইবা নি যে উদ্দেশ্য ভালা কইমু তারারে। এইরকম খেলাধুলা চলতো সব সময়। চলতো, ভালা তারা কইতা। সিলেটও। জি অয়। Thank you. খেলা খুব সুন্দর অর। আমরা সব সময় ফেসবুকো দেখি সিলেট টু লন্ডন, দোয়া করি সবসময় এগিয়ে যাউক। দেশ বিদেশের যারা আজকের প্রত্যেক খেলায় আমরা দেখতে দেখছি যে প্রত্যেক রাজনৈতিক দলের নেতৃবৃন্দের একটি মিলন মেলা ঘটেছে এই ফুটবল খেলার মাধ্যমে। আমি এই আয়োজকদের আমাদের পক্ষ থেকে ধন্যবাদ জানাই এবং দেশ বিদেশে যারা এই খেলা দেখছেন সকলকে আমাদের পক্ষ থেকে ধন্যবাদ জানাই। এবং সারওয়ার চৌধুরী এই খেলাকে আমাদের এই বালাগঞ্জ এবং উসমানীনগরের প্রত্যেকটি ইউনিয়নকে উৎসাহিত এবং ক্রীড়ামন্ডলীকে উৎসাহিত করে আজকে আমরা এই পর্যন্ত এসেছি। আমরা লাইভ একটা চলের, দেখতা পাররা সরাসরি খেলার মাঠো জুবের ভাই দেখাইরা, আর আমরা আছি দর্শকর লগে, যখন দেশ বিদেশ থাকি সরাসরি লাইভও দেখরা। আচ্ছা, জি, আপনার আত্মীয় স্বজন অনেক আছইন না বিদেশ? আছইন, আছইন, আছইন। তো আপনে খেলা দেখরা, মানে খুব ভালা লাগে খেলা দেখা? হ্যাঁ? আমি কিতা কইতাম জানি মানে ভালা লাগে? ভালা লাগে, ভালা লাগে। ভালা লাগে। সুন্দর লাগে। মনে আর যদি কেউ সরাসরি বাইরে চিনে থাকেন। Thank you, Sylhet to London পেজকে আমরা ধন্যবাদ জানাচ্ছি। এ ধরনের একটা খেলায় আপনারা সরাসরি যে সম্প্রচার করছেন। অনেকর পরিচিত থাকতে পারে, আপনারা পরিচিত থাকতে পারে, যদি কেউ থাকে, তে আমরা ও ভাইর গেছ থাকি থুড়া মাতার শর্টকাট কইবা নি ভাই, খেলা দেখিয়া কিলা অনুভূতি? খুব ভালা লাগের। আজকে খেলাটা খুব ভালা লাগের। ভালা লাগের। জি। এই টাইমে তো আপনে কিতা করতা? এই টাইমে তো আমি বাসাত থাকতাম, আজকে খেলা দেখার লাগি আইছি। খুব ভালা লাগে। খুব ভালা লাগে। জি। Thank you. আসলে খেলাধুলা মানুষের আনন্দ দিয়ে থাকে। খেলা সুন্দর লাগে নি? জি, ইনশাআল্লাহ। আপনে কোন দলর সাপোর্ট? আমি গোয়ালজোড়র সাপোর্টার। জি, আমার বাড়ি। মনে করইন নি গোয়ালজোড় জিতবো? ইনশাআল্লাহ, আমরা আল্লাহর উপরে ভরসা দিছি, জিতার তো আমরা আশা নিয়া আইছলাম, আমরা জিতার আশা আছে। আপনারে অনেক অনেক ধন্যবাদ, আপনেও দোয়া করউক্কা, গোয়ালজোড় জিতবো, আমরাও দোয়া করি গোয়ালজোড় বেশি বেশি দোয়া করাম যে ইনশাআল্লাহ আমরা গোয়ালজোড় জিততা, আর খেলাটাও সুন্দর অইতো, আমরা সবে সুন্দর করি দেখতাম, দুইও পার্টির খেলা সুন্দর, ইনশাআল্লাহ আমরা গোয়ালজোড়র লাগি আমরা দোয়া করাম যে ইনশাআল্লাহ গোয়ালজোড় জিততো, আপনারা দোয়া করতা আমরা গোয়ালজোড়র লাগি, আমরা খুব দৃঢ় বিশ্বাস, মনো আশ্বাস, ভালোবাসা নিয়া আইছি, আমরা গোয়ালজোড় জিততো। তো ভাই, আপনে যে দেওয়ান বাজার ইউনিয়নর জার্সি আপনার ফিন্নো, আপনার দেওয়ান বাজারর উদ্দেশ্যে কিছু কইবা নি? অবশ্যই আমরা তো চাই আমাদের দেওয়ান বাজার উইন অইতো, অবশ্যই আমরা চাই আমাদের দেওয়ান বাজার উইন অইতো। আপনার বাড়ি কোন জায়গা? দেওয়ান বাজার ইউনিয়ন, গহরপুর। তো আসলে আমরা সাপোর্টার পাইছি, তো আরো আছে, আমরা মেইন উদ্দেশ্য অইলো টিম ম্যানেজারর লগে মাতার লাগি, তো আমরা টিম ম্যানেজারর কান্দাত যাইমুগি। তো আপনারা আইউক্কা, দেখউক্কা, আমরা দর্শক অকল, হাজার হাজার দর্শকর আসলে সমাগম অইছে। আর ইটা প্রথম একটা খেলা, একটা প্রথম সারোয়ার চৌধুরী ফুটবল টুর্নামেন্ট, ইটা ইউনিয়ন ভিত্তিক একটা খেলা। তো এর আগে অনেক দল আছে, উসমানপুর, গোয়ালজোড় সহ, আজকে গোয়ালজোড় প্রথম সেমিফাইনাল খেলার। তো অনেক দর্শক আপনারা দেখতা পাররা। তো আমরা দর্শক অকলর লগে মাতছি। আর আপনারা যদি সরাসরি খেলা দেখতা চাইন, আমরা দুইটা ক্যামেরায় আসলে কভার করর। আপনারা সিলেট টু লন্ডনর দুই ক্যামেরায় আপনারা দেখতা পাররা এই খেলা। আর আমরা যেদিন ফাইনাল খেলা অইবো, আপনারা সিলেট টু লন্ডন পেজর লগে থাকবা। ফাইনাল খেলার দিন আমরা চাইরটা ক্যামেরা দি খেলাটা এক্স্যাক্টলি আমরা কভার করমু। তো এই যে বাংলাদেশের জাতীয় টিমর কোনো প্লেয়ার আছে নি? বাংলাদেশের জাতীয় টিমর প্লেয়ার নাই, তো আছেন, আছেন জায়েদ ভাই, আর বিদেশি ফরেনার আছেন দুই তিনটা। ফরেনার আছে দুইটা? জি। নাইজেরিয়ান? জি, জি। তো আসলে এই দেখউক্কা, খেলাটা খুব সুন্দর চলের, আমরা সরাসরি লাইভ দেখতা পারবা, জুবের ভাই লাইভ দেখাইরা। আমি কইমু শেখুল ভাইরে একটু জুবের ভাইরে দেখানি লাগি, তান সরাসরি লাইভ দেখাইরা। আপনারা দুইটা লাইভ চলের, ও লাইভর মাধ্যমে দেখাইতে পারবা, বুঝছইন নি? তো সম্মানিত ভিউয়ার্স, আমরা একটু মাততাম চাইমু সবচেয়ে, না স্টপ না, তো আমি একটু মাততাম চাইমু আমার মুরব্বী চাচা লগে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, আপনে তো খেলা দেখাত আইছইন। হ্যাঁ। আচ্ছা, খেলা দেখাত আপনার ভালা লাগে নি ফুটবল খেলা? ভালা লাগে। আচ্ছা, ক্রিকেট ভালা লাগে না ফুটবল ভালা লাগে? হ্যাঁ, ফুটবল ভালা লাগে। ফুটবল ভালা লাগে। আর ফুটবল ভালা লাগে। তো যাই হোক, দেখতা পাররা আসলে ফুটবল খুব জনপ্রিয় খেলা। আমরা আগর, আমরা মুরব্বিয়ানতেও খুব বেশি ভালা পাইতা। বুঝছইন নি, আগো মুরব্বি অকলেও ভালা পাইতা। আমিও একজন ফুটবল প্লেয়ার। এক একজনর গেছে এক একটা ভালা লাগে। তো আপনারা দুঃখিত অইবা না, কেউর ক্রিকেট ভালা লাগে, কেউর ফুটবল ভালা লাগে। তো thank you. আসসালামু আলাইকুম স্যার, আপনার। তো সম্মানিত, না, থাকতো, সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা কত ছোট ছোট বাচ্চা, না, আমরাও ছোট থাকতে অলা খেলা দেখাত আইতাম। তো আমি একটু চাচার লগে মাতমু। আর যদি না আপনারা কেউ সরাসরি লাইভর মাঝে কোনো দর্শকরে দেখতা পারইন, তে আমরা কমেন্টর মাধ্যমে জানাইবা, আর আমরা আপনারে তান লগে মাতানির চেষ্টা করমু। তে চাচা, ফুটবল খেলা আপনে কোন টিমর পক্ষে আইছইন? খুব ভালা, গোয়ালজোড়র পক্ষে। গোয়ালজোড়র পক্ষে। গোয়ালজোড়র পক্ষে, হ্যাঁ, গোয়ালজোড়। খুব ভালা। সম্মানিত ভিউয়ার্স, আপনে কমেন্ট করছইন এটা, thank you, thank you. আমরা আর লাইভ দুইটা চলের, একটা অইলো কি, আপনারা সরাসরি দেখতা পাররা, লাইভ খেলা দেখা অর, জুবের ভাইয়ে দেখাইরা সিলেট টু লন্ডনও, ও একটা টু, আর একটা আমরা দর্শকরে লইয়া আছি। তো আপনারা যদি দর্শকরে দেখতা চাইন, তে আমরার লগে লাইভও থাকতা পারইন। আর যদি আপনারা খেলা দেখতা চাইন, আরেকটা লাইভ আছে, ও সেইম একটা টু জুবের ভাইয়ে লাইভ দেখাইরা। ধন্যবাদ। তো চাচা, আপনে গোয়ালজোড়র পক্ষে? জি, গোয়ালজোড়র পক্ষে। ওকে, তো আপনার কিতা খেলা, ফুটবল খেলা ভালা লাগে? খুব ভালা হয়, খুব ভালা হয়। খুব ভালা হয়? হ্যাঁ, ফুটবল খুব ভালা হয়। আচ্ছা, thank you. আরো অনেক দর্শক আছইন, আইউক্কা আমরা দেওয়ান বাজার ইউনিয়নর, যেখানো তারা সব আছইন, তারা টিম ম্যানেজার আছইন, টিম ম্যানেজারর লগে মাতমু। আর তো আসলে এক্স্যাক্টলি আজকে যে জুবেল ভাই আছইন, আপনারা দেখতা পাররা, জুবেল ভাই অনেক কষ্ট করি খেলা দেখাইরা। আর আমার লগে আছইন, তো আপনারার টিম ম্যানেজার কে? তো ইনো পাইলিছি আমরা টিম ম্যানেজার। আপনার টিম ম্যানেজার ভাই, আপনার দলটা কেমন শক্ত আজকে প্রথম সেমিফাইনাল লাগি? প্রথম সেমিফাইনাল লাগি আমরা 100% শক্ত করছি, যথেষ্ট পরিমাণ আমরা টিম শক্ত করছি। যে গেছে ম্যাচর চেয়ে, কোয়ার্টার ফাইনালর চেয়ে এখন সেমিফাইনাল, সেমিফাইনালর লাগি আমরা যথেষ্ট, এখন তো আর রেজাল্ট করার, প্লেয়ার আনতে খেলতাম, আমরা রেজাল্ট করতাম, 100% রেজাল্ট করতাম আশা করছি। আপনারা বিদেশি প্লেয়ার কটা আনছইন? আমরা বিদেশি প্লেয়ার দুইটা প্লেয়ার আনছি বিদেশি, একটা ঢাকাইয়া প্লেয়ার আনছি, আর সব লোকাল। কেমন শক্ত আজকে টিম? আশা করি আমরা জিতমু, আমরা এটা আশা করি। আর আমি এখানো আইছি আমার দলরে সমর্থন করার লাগি, সাপোর্ট করার লাগি আইছি। ইনশাল্লাহ আমরা জিতমু। আমি দেওয়ানবাজার, আমার 3 নং দেওয়ানবাজার ইউনিয়নের পক্ষে আইছি। আশা করি আমার জার্সি দেখে বুঝতা পাররা আমি আমার দলরে সমর্থন করাত আইছি। ইনশাআল্লাহ, আপনার কাছে দোয়া চাইরাম। তো, সালাম আলাইকুম চাচা, আপনে কুন জাগা তনে আইছইন খেলা দেখাত? আমি আইছি 19 মাইল, কলারোয়া বাজার। আপনে মানে আইজকু যে দেওয়ান বাজার আর গোয়াইলজুড়র খেলা, আপনে কুন ইউনিয়নরে সাপোর্ট কররা? আমি দুনোটা সাপোর্ট কররাম। আপনে ই কিতা কইন, মাঝামাঝি অইবো খেলা তুলে? না, এখনো বুঝা যার না, দুনোটা সমান আছে, সাপোর্ট মানে আপনে জুব দেখিয়া কুফ মারবা? জুব দেখিয়া কুফ না, তবে যে টিমে বালা খেলাইবো, ও টিমে ও পক্ষ। গোয়ালজুর, গোয়ালজুর। যেহেতু আপনে কইতা গোয়ালজুর, গোয়ালজুর সাপোর্ট কররা। আসলে ই যে চাচা, তাইন কইতা চাইরা, মানে, কুনু দল সাপোর্ট কররা না। এর মানে অইলো চাচায় দেখবা যে দলে বালা খেলের, অউ সময় চাচায় রিস্ক নিবাগি। টিম খেলা সুন্দর লাগে নি? আলহামদুলিল্লাহ, বহুত ভালা লাগে। কুন মানে দলর সাপোর্ট আপনে? আর সাপোর্ট তো দুইটা সমান, বিদেশি মানুষ। আমার সাপোর্ট যেটাউ খেলতেছে ভালা, ওটাউ মনে করেন সাপোর্ট। আপনে কুন দেশো থাকইন? আমি কাতার থাকি। কাতার। কাতার। দোহা, কাতার। এমনে নরমালি একটা সাইড আছে না নি? আপনে কুন সাইডর, মানে? না, আমি তো এই এলাকারও নায়, বুঝছেন, অন্য এলাকার। তো খেলা দেখাত আসছি, বস, খেলা দেখলাম, যেউ জিতবো তাই। তো আপনার বাড়ি কুন জাগাত? বাড়ি জগন্নাথপুর থানাত। তো দেখা জগন্নাথপুর তনে আইছইন একজন ভাই খেলা দেখাত। তো ইবার তো আসলে দেখতা পাররা, আসলে আমরা ইখানো খালি ইন্টারভিউটা কভার করার লাগি আইছি। আপনারা দর্শক অকলর মতামত জানার লাগি, তারা কিলা ফিল কররা অত বড় একটা খেলা। আর আপনারা সরাসরি দেখতা পাররা, আমরার জুবেল ভাই আছইন, অউ দেখরা, জুবেল ভাই খেলা আসলে দেখাইরা সরাসরি। ভালা। এমনে কুন দলরে সাপোর্ট কররা? এটা খেলার বিষয়ে কোনো কিছু বুঝা যাইতো না। এমনে দুইটা দল, দেওয়ান বাজার আছে, গোয়াইলজুর আছে, আমরা পার্শ্ববর্তী আমি কোনো পক্ষপাতী নায়। আমি খেলা দেখার সৌন্দর্য দেখার জন্য। মানে যে, সুন্দর অইতো খেলাটা। জি, খেলাটা সুন্দর অইতো, জি। সুন্দর অইতো, কিবা মাইর উইর অইতো না। জি না, জি। আজকের খেলা সবচেয়ে ভালো লাগতেছে। আজকে প্রথম সেমিফাইনাল, এই জন্য আমার কাছে খুব ভালো লাগতেছে। আশা করি দর্শকদেরও ভালো লাগতেছে। ইনশাআল্লাহ আগামীতে আরো ভালো সুন্দর খেলা হবে আশা করি। আসসালামু আলাইকুম চাচা, কোন দেশর সাপোর্ট, মানে কোন ইউনিয়নর সাপোর্ট আপনি? আমরা গোয়াইলজুরর। গোয়াইলজুরর। জি অয়। তো আপনি কতটুকু আশাবাদী গোয়াইলজুর জিতবো? ইনশাআল্লাহ আমি 16 দিয়ে 18 আনা গোয়াইলজুর জিততো। গোয়াইলজুর জিতলে তো মনে হয় বালাগঞ্জ। আমরারে একটু বুঝাইয়া কইবা নি, সোনা দি 18 আনা বলতে? জি? 16 আনা থেকে 18 আনা। আর সোনাদি না, সোনাদি। মানে আপনি বুঝাইতেছেন 80% শিওর, 80% শিওর গোয়াইলজুর জিতবো। তো আসলে দেখরা, আসলে আমরা মাতছি এখানে দেওয়ান বাজার ইউনিয়নর সাপোর্টারর লগে মাতছি, তারাও কইছে তারা 16 আনার মাঝে তারা আর 15 আনা। তো আমরা কিলা লাগে? ভালো লাগে, ভালো লাগে। মানে কোন ইউনিয়নর সাপোর্ট আপনি? আমি কোনো ইউনিয়নর সাপোর্ট নাই আমি। আপনারা চাইন যে সুন্দর খেলা অইতো আর দর্শক অকলে উপভোগ করতা খেলা। সুন্দর অইতো। সরাসরি আরেকটা লাইভ চলের সিলেট টু লন্ডনর, তো ওখান থেকে আপনারা খেলার মাঠর পুরাটা খেলা দেখতা পারবা। আর আমি আছি আপনারার লগে রিপন, খালি দর্শকর লগে, দর্শকর উৎসাহিত করার লাগি। আপনারা অনেক দর্শক ভাই অকল আছইন, মুরব্বী অকল আছইন, অনেক ছোট ছোট ভাই আছইন, যে দেখতা পাররা। আপনারা খুব ভালা লাগে খেলা দেখতে, ভালা লাগে, খুব ভালা লাগে। হ্যাঁ, thank you. তো ও মুরব্বী সাহেব, একটু তো মাতবা নি। এখন তো আপনারা সরাসরি আপনারা ভালা আছইন, দেখরা নি, খুব সুন্দর খেলা অর আপনারার। খেলা খুব সুন্দর অর। খুব সুন্দর অর। জি অয়। আমরা আইছি গোয়াইলজুরর পক্ষে। সব গোয়াইলজুরর পক্ষে নি? জি অয়। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা, দেখতা পাররা অনেক দর্শক আছইন, আর খুব ভালা লাগের আসলে খেলাটা। অনেক বড় একটা টুর্নামেন্ট, যে টুর্নামেন্টর মাধ্যমে প্রচুর দর্শক। স্যার, একটু মাতবা নি? আপনারা এখন সরাসরি দেশ বিদেশের সবাই দেখরা। এই খেলাটা কিলা লাগতেছে? আসসালামু আলাইকুম, আমি মোহাম্মদ হাসানুজ্জামান মিলন, রেফারি, বাংলাদেশ ফুটবল ফেডারেশন। আপনাদের সকল দর্শকবৃন্দকে আমি জানাচ্ছি অভিনন্দন। অসংখ্য দর্শক আজকে মাঠে উপস্থিত হয়েছে এবং করণশিয়ে গোয়ালাবাজার ইউনিয়নের পক্ষ থেকে। না, আমার উপজেলার ভিতরে ইউনিয়ন হিসাবে আমি বোয়াইলজুড়ি ইউনিয়নের চেয়ারম্যান এবং আমার বোয়াইলজুড়ি ইউনিয়নে আজকে এই প্রতিদ্বন্দ্বিতা করের এবং জয়ের জন্য লড়াই করের। অপরদিকে আমি বালাগঞ্জ উপজেলা ক্রীড়া সংস্থার সেক্রেটারি, এই হিসাবে উপজেলার দুইটা টিম। এই হচ্ছে। আপনার কি একই অনুভূতি না আলাদা আলাদা? না, অনুভূতি দুই টিমর দায় এক অর্থে একই অনুভূতি যে ভালো খেলা খেলুক, ভালো খেলোয়াড় বের হয়ে আসুক। আর বিজয়ের বেলায় যেহেতু ইউনিয়নের চেয়ারম্যানের নেতৃত্বেই ফুটবল দল গঠিত, অতএব আমার তো আমার ইউনিয়নের টিম জিতবে, সেটাই আমার বেশি প্রত্যাশা থাকবে। আপনি মানে আপনার ইউনিয়নের টিমর লাগি আপনি কইরা যে মানে হ্যাঁ, আমি বিজয়। জি। Thank you. সম্মানিত আমরার এই ইউনিয়নের চেয়ারম্যান, উপজেলা চেয়ারম্যান না নি? চার বার্গের চেয়ারম্যান তো। তো আপনি একটু মাতবেন। আমি না মাতি দিলাম। জি, মাতি থাকে, মাতি, মাতি, জি, জি। জি, জি। যে আমি গোয়ালজোড় ইউনিয়নের পক্ষ থেকে বলতেছি, বা আপনাদের সবার কাছে দোয়া চাচ্ছি, আমার ইউনিয়ন যে কোনো অবস্থা আল্লাহর হুকুম জিতবে, ইনশাআল্লাহ। আমাদের মনোবল আছে, জিতবে, জিতবে। Thank you. অত্যন্ত সুন্দর খেলা অইছে, খেলা আমরা উপভোগ কররাম। আজকে সেমিফাইনাল ম্যাচ। আমরা ধন্যবাদ জানাই গোয়ালজোড় ইউনিয়নের চেয়ারম্যান জনতা জনাব আনহার মিয়াকে যে একটি সুন্দর একটি টিম করার জন্য এবং আজকের এই সেমিফাইনাল পর্যন্ত টিমটি নিয়ে আসার জন্য ধন্যবাদ সিলেট to London. Viewers, আপনি মাততানি? শর্টকাট দুই তিন কথা মাততানি। ধন্যবাদ সিলেট লন্ডন চ্যানেলকে, সিলেট টু লন্ডন চ্যানেলকে। ভাই, খেলা তো এখনো ড্র রয়ে গেছে না? ড্র রইছে, ইনশাআল্লাহ। হাফ টাইম পরে, হাফ টাইম অইছে, ইনশাআল্লাহ এখন খেলাটা একটু সুন্দর অইব। আশা করি রেজাল্ট অইব ইনশাআল্লাহ, দোয়া করবা। প্রচুর দর্শক, লন্ডন প্রবাসী ভাই অকল, তারা দেখরা, ইনশাআল্লাহ আমরা সুন্দর খেলা মানে সুস্থভাবে নীরব সব দর্শকে দেখার লাগি। ধন্যবাদ। আসসালামু আলাইকুম। মুর্শেদ ভাই, মুর্শেদ ভাই। Nigerian master. Nigerian. হ্যাঁ, সিরাজ ভাই, সিরাজি ভাই। সিরাজি। আসসালামু আলাইকুম। এখন হাফ টাইম অইছে, আমরা রেস্টো। আমরার লাগি দোয়া করবেন, আমরা যেন ভালা একটা খেলা উপহার দিতে পারি আপনাদেরকে। আপনি কিতা সিলেটি নি? হ্যাঁ, হ্যাঁ। আপনার তো লাগে Nigerian. Thank you ভাই, thank you. Thank you, thank you, thank you. আজকে আমরা এই সময় অসংখ্য ধন্যবাদ সিলেট টু লন্ডন থেকে। খেলাটা ভালো আছে না? খেলা তো জানি খুব বেশি। আমি বিরতি। সমগ্র বাংলা দুনিয়ার মানুষে দেখবে আমরা সিলেটের খেলা। আপনারা ধন্যবাদ জানাই, আপনারা উপস্থাপন কররা। গ্রাম অঞ্চলে এই গ্রামের একটা ফুটবল টুর্নামেন্ট আপনারা বিশ্বর কাছে উপস্থাপন কররা, সারা বিশ্ব বাংলাদেশের মানুষে দেখরা। আপনারা সিলেট টু লন্ডন পেজে খুবই ধন্যবাদ। আপনারা আগামীতে আরো সুন্দর করি, আরো বড় করি আয়োজন করবা। আপনারা ধন্যবাদ জানাই আমার টিমের পক্ষ থাকি। আমাদের ক্রীড়াঙ্গনের আরেকজন প্রিয় মানুষ, অর্থাৎ সংগঠক জনাব চেরাব আলী চাচা, যিনি একসময় আমাদের বালাগঞ্জে সদর টুর্নামেন্টের একটি বীজ দল গঠন করেছিলেন, রয়েছেন এখানে স্বাস্থ্য সাবেক মেম্বার আমাদের এই গোয়ালাবাজার ইউনিয়ন পরিষদের। এখানে রয়েছেন আমার আরো সহযোগী, যিনি তথ্য সেবা কেন্দ্রে কাজ করে থাকেন,